คนที่มีความแข็งแรง ออกกำลังกายให้เจ้าของแข็งแรง แต่ว่าเป็นคนบ่ขยัน ขี้เกียจการงาน จักสิแข็งแรงไปหยังเนาะ บ่มีประโยชน์ บ่ต่างจากคนพิการ คนที่มีความรู้จำสัญญาหลาย จบปริญญา แต่ว่าบ่อาจสามารถนำความรู้ตัวนั้นออกมาสร้างประโยชน์ให้แก่ผู้อื่น ให้แก่ตนได้ มันก็บ่ต่างจากคนบ่รู้หยัง คนที่เอาแต่ท่องบน สวดคำสอนของพุทธเจ้า แต่ว่าบ่เคยปฏิบัติเข้าถึงความจริงได้ ความรู้นั้นก็บ่เห็นว่าสิมีประโยชน์หยังแก่ตน แล้วก็บ่มีประโยชน์แก่ผู้อื่นพร้อม ถ้าบ่มีประโยชน์แก่ตน แล้วก็บ่มีประโยชน์แก่ผู้อื่นเด้ นั่นแหละ เศรษฐี มหาเศรษฐี ขี้ตระหนี่ แต่ว่าบ่รู้จักแบ่งปัน บ่รู้จักให้ทาน บ่รู้จักกระจาย ช่วยเหลือจั่งซี้ เศรษฐีนั่น หรือว่าสมบัติของเขาทั้งหลายเหล่านั้น ก็บ่เห็นว่าสิมีประโยชน์อิหยังเลยกับผู้คน แม้กระทั่งตนเอง บ่ธรรมดาเด้ เป็นเศรษฐีในเมืองคน แต่ว่าเป็นยากจนที่สุดในเมืองผี อยู่ธรรมดา นั่นแหละ คนที่บ่เคยอ่อนน้อมถ่อมตนให้ไผ แต่ว่าเข้าใจว่าตัวเจ้าของนั้นเป็นผู้ยิ่งใหญ่ เป็นคนมีความรู้ เป็นคนแข็งแรง เป็นคนมีความสามารถ แต่ว่านั่นเป็นแค่ความคิด แต่ว่าบ่เป็นความจริง นะ จึงเทียบหลายๆ อย่างว่า แข็งแรงไปหยัง แข็งแรงในเมื่อบ่ทำงาน ก็บ่ต่างจากคนพิการ สู้คนพิการที่มีใจดิ้นรนบ่ได้นะ จั่งซั้น เศรษฐีขี้ตระหนี่จั่งซี้ ก็หาบ่ได้ ในทั้งชีวิตนี้ของเขาเนี่ย บ่มีประโยชน์หยังเลยนะ คนที่เอาแค่ว่าท่องบนทรงจำคำสอนพุทธเจ้า แต่ว่าเอาไปดูถูกบุคคลผู้อื่น เป็นโทษ เป็นโทษกับตนเอง บ่ได้เป็นโทษแก่ไผเด้ หลายๆ อย่างที่พวกเฮาต้องนำเข้ามาเปรียบมาเทียบตัวเอง คนที่บ่เคยให้ทาน คนที่บ่เคยซ่อยเหลือผู้อื่น โดยบ่หวังสิ่งใดตอบแทน สิบ่มีวันเข้าใจคำว่าปล่อยวาง สิบ่มีวันเข้าใจเลย คนที่ซ่อยเหลือผู้อื่น หรือว่าแม้เข้าใจว่าเจ้าของทานก็ซ่าง แต่ว่ามุ่งหวังปรารถนาในความอยากได้และอยากเป็น คนผู้นั้นก็บ่เข้าใจคำว่าปล่อยวางคือกัน มีแต่ว่าทำเพื่อ เฮ็ดสิ่งหนึ่งเพื่อสิ่งหนึ่ง เรียกว่าลงทุนน้อยอยากได้ของหลาย คือที่พวกเฮาที่เคยเป็นมาแล้วนั่นน่ะ หวังผลในทาน มีจิตผูกพันในทาน มีจิตผูกพันในผลที่เจ้าของให้ไปแล้ว แต่ว่าเข้าใจว่าเจ้าของนั่นทำบุญทำทาน แต่ที่ไหนได้บ่แม่นนะ ลงทุนน้อยอยากได้ของหลาย ทาน 100 เอาไปแลกสวรรค์วิมาน เอาไปแลกบ้านใหญ่หลังโต เอาไปแลกความเป็นเศรษฐี เอาไปแลกบริวาร ส่วนธรรมดาบ่ แต่ว่าเข้าใจว่าเจ้าของให้ทาน ที่จริงบ่แม่นนะ นั่นแหละจึงบอกว่าแต่ละคนที่บ่เคยเสียสละให้ผู้อื่นได้โดยบ่หวังสิ่งใดตอบแทนนั่นน่ะ บ่เข้าใจคำว่าปล่อยวาง บ่เข้าใจแน่นอนนะ ธรรมะทั้งเบิดมารวมลงมาตรงที่ว่าพวกเฮาปฏิบัติแบบใดก็ซ่าง ละอารมณ์ รู้ให้มันทันอารมณ์เด้อ อารมณ์ความรู้สึก อารมณ์ความพอใจกับบ่พอใจนี่ ความยินดีกับความยินร้ายนี่ สองอย่างนี่แหละพาสัตว์เกิด เฮายินดีได้ ยินดีในการทำบุญทำทาน แล้วก็มีความหวังและปรารถนาไปเกิดในสวรรค์วิมาน ก็บ่ทันได้พ้นคือเก่า แม้นผู้บ่ยินดีอิหยังก็แล้วแต่ แต่ไปสู่อบายภูมิก็บ่พ้นคือเก่า คือคนขี้ถี่ ชีวิตของเขาบางทีเขาบ่เข้าใจ คนขี้ถี่ คนที่มีนา หรือมีสวนบักม่วง เห็นคนไปลักบักม่วงแค่ด้ามหน่วยนี่ ทั้งชีวิตเขานั่น ในขณะนั้นเขาสิเอาแลกอารมณ์นั้น แลกอารมณ์โกรธ บักม่วงนั้นมีค่ายิ่งกว่าชีวิตของเขา บักม่วงนั้นมีค่ายิ่งกว่าจิตวิญญาณของเขาอีก เขาก็เลยเฝ้าแบบด่า สาปแช่ง นำเอาผิด ปรับไหม ใส่ให้มันได้สมกับอารมณ์กู ชีวิตของเขา ของคนผู้นั้นเปรียบแล้วส่ำบักม่วงหน่วยหนึ่งนั่นแหละ ถ้าเขาตายในตอนนั้น นรก นี่แหม ก็เลยว่ามันเป็นแนวใดคนนี่บ่เคยให้ทาน ก็เลยบ่รู้จักการเสียสละ เป็นจั่งซั้น เลยบ่มีมิตร บ่มีสหาย บ่มีหมู่พวก เลยบ่มีคนที่มีความจริงใจกับตัวเอง เพราะตัวเองก็บ่เคยให้ใจกับไผ เป็นความจริงเด้ แนวนี้หลายอย่างอยู่เด้ เขามาลักบักฮุ่งน้อยป้อหน่วยเดียวเท่านั้นแหละ โอ้ย สาปแช่ง แจ้งความผู้ใหญ่บ้านขึ้นเฮือนผู้ใหญ่บ้าน ปรับไหมเท่านั้นร้อย เท่านี้ร้อย มันเว้า แค่เฮาแค่บอกว่า โอ้ย ส่ำนั้นหนึ่ง คือบ่ให้เขาไปกินซา ภาษาเด็กน้อยบ่จักหยัง ฮ้องขึ้นบักดังพุ้นเด้ ว่าธรรมดาเด้ เฮาไปเตือนสติซื่อๆเด้ ฮ้องขึ้น มันปลุก บ่มีปัญญาปลุกกินเองบ่ จั่งซั้นจั่งซี้ ตาดูนตาแดงเขาย่างไปกลับไปฮอดเตียง วายช็อกตายซ้ำ มีค่าแค่บักฮุ่งป้อหน่วยเดียวนั่นแหละ บักฮุ่งหลอดแหม รู้จักบักฮุ่งบ่พวกนั้น มันมะละกอหลอด พวกคนไทยนั่นนะ รู้จักบ่ล่ะ นั่นแหละ เขามีค่าส่ำนั้นเด้ เบิดชีวิตของเขาแต่เกิดมาเท่านั้น ต้อง คนสิตายโดยอารมณ์นั้น คิดว่ามันสิไปไสล่ะ โอ้ เบิดชีวิต เบิดชีวะของเขาสืบต่อไปด้วย ลงไปหาแค่อบายภูมินี่เอง เบิ่งนี่มันธรรมดาเด้อ นั่นแหละ จั่งว่าเบิดชีวิตเขามีเท่านั้นนะ คนหวงบักม่วง คนหวงนา บ่อยากให้ผู้ใดไปเลี้ยงงัวเลี้ยงควาย หวงสระ หวงน้ำ หวงต้นไม้ หวงฮอดฮ่มเด้ มันธรรมดาเด้ เหยียบคันนากูจั่งซั้นจั่งซี้ มีเบิดเด้ เบิดชีวิตนั่นเอาแลกแค่แนวจั่งซั้นน่ะ นั่นแหละ แต่ว่าพวกเฮาเกิดมาพ้อแล้ว พุทธศาสนาพ้อแล้ว หนทางเดินของผู้รู้ ให้มันรู้ทันอารมณ์ ให้มันรู้ทันสิ่งใดเป็นโทษ สิ่งใดเป็นประโยชน์ล่ะ ให้มันรู้ทัน อย่าให้อารมณ์เกิด อารมณ์ใดก็ซ่าง อย่ามันเกิด นั่นแหละ อย่าเอาเบิดชีวิตนั่นสิเอามารวมลงแค่ว่าโมโห แล้วตายไปกับความโมโห โลภ บ่พอใจ หวงสิ่งหวงของ เห็นบ่ หวงสิ่งหวงของ แค่บักม่วงหน่วยหนึ่งก็สามารถเฮ็ดให้คนลงนรกได้ แค่เขาไปเลี้ยงงัวเลี้ยงควายตามนาก็ไปลงนรกได้ มันธรรมดา บักฮุ่งหลอดแนวเดียวนี่ อยู่ในอเวจีตั้งโดนเป็นกัป มันบ่ธรรมดาเด้ นั่นแหละ พวกเฮาได้มีโอกาสได้ยินได้ฟังแนวจั่งซี้นะ ทานหยังก็ซ่างเด้อบัด บ่ต้องไปหวังผลในทาน อย่ามีจิตผูกพันในทาน จะไปหวังมีจิตผูกพันในผลว่าสิได้แบบนั้นสิได้แบบนี้ บ่นอ ลำพึงลำพัน ลำลีลำไรไปเรื่อยๆ เรื่อยๆ ความคิด เฮ็ดจั่งใดเฮาสิตัดบ่ให้มันคิดได้นี่นะ ก็เลยเอาลมหายใจมาเป็นเครื่องตัด มาเป็นสะพาน มาเป็นที่ลำเลียง มาเป็นเครื่องล่อ บ่ให้เกิดก่อความคิด นิพพานที่จริงบ่ยาก ผู้ใดอยู่ในลมหายใจได้ บ่มีความคิดเข้าไปปรุง เข้าไปปนอยู่ในหั้นนิดเดียวก็เป็นแล้ว ได้ก็ได้ตอนตาย เป็นก็เป็น เอ้ย บ่แม่น ได้ก็ได้ตอนเป็น เห็นก็เห็นตอนเป็นนี่เด้ คำว่าเห็นนี่ใส่ความรู้สึกเห็น เข้าใจว่าล่ะ บ่แม่นตาเห็น อย่าลืม ภพอันเป็นนรกก็เกิดขึ้นในขณะที่มีชีวิตอยู่นี่ โมโหนี่แหม สูนขึ้นบักแฮง อาศัยบักม่วงหน่วยหนึ่ง อาศัยบักฮุ่งน้อยหน่วยหนึ่ง อาศัยบักพริก อาศัยบักถั่ว แค่เขาไปลักไปหยิบกินดำหน่วยเดียวนี่ อารมณ์มันโมโหวือวือขึ้น นี่แหม อารมณ์โมโหขึ้น นี่ภพเกิดตอนนี้เด้ เกิดตอนเป็นๆนี่เด้ บ่ได้เกิดตอนตายเด้ ตายในตอนนั้นก็ไปเลยเด้นี่ สวรรค์ก็คือกัน ก็เห็นตอนเป็นๆนี่แหละ ปลื้มใจได้ถวายผ้าอาบน้ำฝน หรือว่าได้ถวายของ หรือว่าได้ใส่บาตร ปลื้มใจ เนี่ย ในขณะนั้นเกิดอาการปีติขนพองสยองเกล้าเกิดขึ้น ตายตอนนั้นก็ไปสวรรค์ นั่นแหม เนี่ย เรียกว่านิรยคติภพ ก็คืออารมณ์ความรู้สึกที่บ่พอใจ โกรธเกลียวอย่างรุนแรง โดยอาศัยสิ่งเกิดขึ้น แต่จั่งเช่น หวงบักถั่ว หวงบักฮุ่ง หวงบักขาม จั่งซี้แหม อาศัยตัวนี้เป็นเครื่องก่อเกิดแห่งความคิด เกิดอารมณ์นี่ อย่าลืมว่าภพก็เกิดตอนที่เฮาเป็นๆ บ่ว่าสิเป็นอบายภพ คือนรกนี่ บ่ว่าสิเป็นสวรรค์สุคติภพ ก็คือตอนเฮาเป็นๆนี่เด้ บ่ว่าสินิพพานก็คือกันเด้ นี่แหม แค่อันใดอันหนึ่งเกิดขึ้นกระทบกระทั่งแล้ว บ่มีความคิดความนึกปรุงแต่งให้มันได้เป็นทางใดเลยนี่แหม มันก็เป็นตอนเป็นๆนี่เด้ มันบ่แม่นไปตายเด้ บ่แม่นไปเห็นตอนตายเด้ ตอนนี้ ในขณะนี้ นิพพานขณะนี้ นรกก็ในขณะนี้ สวรรค์ก็ในขณะนี้ นิพพานก็ในขณะนี้เด้ ง่ายสุดแล้ว บ่มีอิหยังสิง่ายกว่านี้ คนเฮานี่เห็นหยังคือนิกนึกเบิด เห็นแล้ว อุ้ย อันนั้นคืองามแท้ อันนี้คือขี้ร้ายแท้ โลดบักนั่นอีนี่ บ่ว่าบุคคล สัตว์ สิ่งของ แม้กระทั่งอากาศ แม้กระทั่งดินฟ้า แม่นบ่ล่ะ มันอยู่ซื่อๆ ของมัน เฮาก็ไปปรุงแต่งขึ้นมา ฮ้อนแม่มึงแท้ หนาวแม่มึงแท้เนาะ นั่นแหละ มันบ่ฮู้จัก ขนาดฟ้ายังถูกด่า เพราะว่าเฮาบ่ทันอารมณ์ จักบ่ล่ะ เป็นจั่งซั้น วิธีระงับดับภพดับชาติทั้งหลายแหล่นี่ ก็คืออยู่ในลมหายใจเฮานั่นแหละ ในขณะใดที่เฮารู้ในลมเข้า รู้ในลมออก บ่ได้มีอิหยังเข้าไปปนเปื้อนเลยเด้ บ่มีเลยแหม นั่นแหละนิพพานก็เป็นจั่งซั้นแหละ พวกเฮานั่นน่ะ ได้ยินได้ฟังมามากแล้วแหละ คำว่าปัญญาแปลว่าความรอบรู้ในกองสังขาร แต่ว่ามันละตรงนั้นได้บ่ล่ะ ขนาดรู้และรู้ทั้งรู้นี่แหม คือคนที่ไปอ่านจดจำมา จำท่องจำได้หลายๆ แล้วเที่ยวเอาไปไว้ถากถางแต่ผู้อื่น แต่ว่าบ่ได้รู้อารมณ์ตัวเอง เข้าใจว่าเจ้าของเป็นผู้รู้ เห็นบ่ล่ะ นี่แหละจั่งซั้นแหละ คือสมบัติของคนขี้ตระหนี่ถี่เหนียว แต่ว่าหาญาติสนิทมิตรสหายในความจริงใจก็บ่มี ก็บ่ได้นี่แหม แต่คือคนที่มีความรู้ ไปจบปริญญาตรีโทเอกมาแล้ว ก็นอนขี้คร้าน บ่มีการบ่มีงานทำอยู่นั่น อาศัยเจ้าของบ่ได้นี่แหม นั่นแหละ คือนิทานเส้นอยู่เรื่องหนึ่ง เพิ่นนั่นไปเรียนอยู่ในกตกศิลา จบหลักสูตรเรียนแล้ว ย่างออกมาอยู่ สิได้ข้ามแม่น้ำแห่งหนึ่ง มีลุงคนหนึ่งจัก 60 ปีนี่แหละ ลาวเป็นคนแกวเรือรับจ้างขายข้ามฟาก ถามนักศึกษาอันนั้น เพิ่นว่าเพิ่นมีความรู้ เทิงเป็นคนที่เกิดในตระกูลดีตระกูลสูง เกิดเป็นลูกเศรษฐี ได้มาเรียนกตกศิลาอันนี้ เรียนจบหลักสูตรแล้วก็กลับบ้าน ก็ถามว่า ลุง ลุงทำงานอันนี้มาตั้งเพียงใด ทำงานอันนี้มาตั้งแต่เท่าที่จำความได้นั่นแหละ แล้วก็ถามคำถามอื่นๆ ที่เจ้าของไปเรียนมานะ ลุงก็ตอบบ่ได้ มิน่าล่ะจึงเป็นคนแกวเรือ ก็ถามอันอื่นไปอีก มิน่าล่ะจึงเป็นคนโง่ เนี่ย เวลาลุงบ่มีอยู่มีกิน สิเอาหยังกินซั่น ไปถาม หาปูหาปลา ปลูกหญ้าปลูกผัก หากินไปนำท่งนำท่านำไฮ่นำนา มิน่าล่ะจึงทุกข์ยากจนอยู่เพียงแค่นี้ หยังเด้อเนี่ย จั่งซั้น มีแต่กระดูถูกกับดูถูก ถ่ายมาลมพายุมันมา ฝนตกพายุใหญ่มา ก็เลยถาม อันที่ท่านร่ำเรียนมาทั้งหลายนี่ สิซ่อยเหลือตัวเองได้บ่ หมายถึงลุงผู้นั้นเว้า คนแกวเรือเว้า ว่ายน้ำเป็นอยู่บ่ บอกว่าบ่ เอาละ บัดนี้ความรู้ที่ท่านเรียนมา ท่านจงเอาช่วยเหลือตัวเองเด้อ พายุมันมาติ คลื่นมันมาติ ลุงกระโดดเรือหนีติ รู้จักบ่ล่ะ แล้วกระโดดเรือ แล้วก็ลอยน้ำเป็น แล้วก็ข้ามฟากไป บักห่านั้นตายซ้ำ เห็นบ่ นั่นแหละ จะเข้าใจว่าเจ้าของฉลาด ไผก็ดี นั่นแหละ ความรู้ที่ร่ำเรียนมาทั้งเบิด ถ้าบ่เอานำมาสร้างประโยชน์ เปรียบเสมือนดังคนบ่รู้ คนที่มีร่างกายแข็งแรง แต่ว่าบ่สร้างการงาน สร้างประโยชน์ให้แก่ตนและผู้อื่นได้ ก็จะสิแข็งแรงมาหยัง สู้คนป่วยบ่ได้ บ่ได้ไปเป็นโทษ บ่ได้เป็นลำบากต่อพ่อแม่ ให้เลี้ยงมาเนาะ นอนแอ่งแม่งอยู่คนอันพิการนั่นโลด ยังสิมีประโยชน์ยิ่งกว่าเจ้าของแข็งแรง เพราะว่ามันไปหาอยู่หากิน ผู้อื่นมาเลี้ยงมันเอง คนที่มีความรู้แล้วคอยไปถากถางผู้นั้นผู้นี้ สู้บ่รู้ซะดีกว่า แม่นบ่ล่ะ เฮาบอกเฮาบ่ต้องไปหาร่ำเรียนอิหยังสูงคือเขาดอก ดำนากินเองเป็น ปลูกผักกินเองเป็น นะ หาใส่เบ็ดใส่ก้างกินเองเป็น เอาละหน้า มันสิเก่งส่ำใดสาคนเนาะ นั่นแหละ นั่นว่าไปเทียบเอา อิหยังก็ซ่าง ต้องแค่หากินไปซ้ำตายเด้อ แล้วไปงึดผู้ใดหั่นรู้นั่นรู้นี่หรือรวยก็ซ่าง มันบ่ป่วยบ่ รวยก็ป่วย เวลาคนที่มันฮักตายมันบ่ไห้บ่ มันก็ไห้คือกันนั่นแหละ นะ เป็นจั่งซั้น ยิ่งพวกรวยๆ นะ เวลาแบ่งสมบัติบ่ถืกใจ มันฆ่ากันตายซ้ำ ในพ่อในแม่ในลูกในตระกูลมันเองนั่นแหละ ฉะนั้น สิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึดมั่นถือมั่นดอกพวกเฮา ไหลรวมเข้ามา หาวิธีหยุดความคิดของตัวเองได้ก็แค่อาศัยลมหายใจนั่นแหละ บ่มีวิธีอันใดสิง่ายรวบลัดส่ำนี้อีกดอก นอกนั้นอ้อมเบิดนั่นแหละ อาศัยตัวนี้ หลายๆ อย่างที่ฝึกหัดปฏิบัติมา คือหมู่ภิกษุสามเณรเฮาที่ฝึกหัดมานี่ เห็นนั่นเห็นนี่ ละถิ่มละถิ่มแน่ อย่าเอานำมาคิด มันก็แค่นั้นแหละ ขนาดเห็นตาตรงๆ เป็นๆ นี่เด้นี่ ยังบ่ให้คิด ภาษาหยังกับฝันก็ยังบอกพวกนี้ นั่นภาษาฝันนะ เข้าใจคำว่าปัจจุบันบ่พวกเฮา ปัจจุบันคือลมเข้าออก จักว่าล่ะ สติคือลมเข้าออก ต้องบ่คิดนึกถึงสิ่งอื่นอีกเลย มีแต่ลมเข้าออกโลด เฮ็ดอยู่แค่นี้